అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు రాధా కిచెన్. ఈరోజు మన వీడియో శంకరపాలీలు. ఇప్పుడు తయారీ విధానం చూద్దాం. ముందుగా ఒక మిక్సీ జార్లో 3/4 కప్పు చక్కెరని వేసుకొని మెత్తగా మిక్సీ పట్టుకోవాలి. చక్కెరని ఇలా మిక్సీ పట్టుకున్న తర్వాత ఇప్పుడు గిన్నె తీసుకొని దాంట్లో 2 కప్పుల మైదా పిండి, అలాగే మనం ముందుగా మిక్సీ పట్టి పెట్టుకున్న షుగర్ పౌడర్, అలానే కొద్దిగా సాల్ట్, కొద్దిగా ఇలాచీ పౌడర్, 4 టేబుల్ స్పూన్ల నెయ్యి, ఇవన్నీ వేసుకొని ఓసారి బాగా కలుపుకోవాలి. ఇలా ఇదంతా బాగా మిక్స్ చేసుకున్న తర్వాత తగినన్ని పాలు పోసుకుంటూ చపాతీ పిండిలాగా కొంచెం గట్టిగా కలుపుకోవాలి. పాలకి కొలత ఏం లేదండి, కొద్దిగా వేసుకుంటూ పిండి కొంచెం గట్టిగా అయ్యేంత వరకు కలుపుకోవాలి. ఇలా చపాతీ పిండిలా కలుపుకున్న తర్వాత చపాతీ పీట తీసుకొని కొంచెం నెయ్యి వేసుకొని మొత్తం మంచిగా స్ప్రెడ్ చేసుకోవాలి. ఇప్పుడు ఒక పిండి ముద్ద తీసుకొని కొంచెం మందంగా చపాతీలాగా ఒత్తుకోవాలి. ఇలా కొంచెం మందంగా చపాతీలాగా చేసుకున్న తర్వాత సైడ్స్ కట్ చేసుకొని ఎడ్జెస్ తీసేసి స్క్వేర్ షేప్లో కట్ చేసుకోండి. మీకు కావాలనుకుంటే వేరే ఏ షేప్లోనన్నా ట్రై చేయొచ్చు. ఇలా స్క్వేర్స్ లాగా కట్ చేసుకున్న తర్వాత షేప్ కొంచెం బాగుండాలని సైడ్స్ని కర్వ్ లాగా ఒత్తుకున్నాను.
అన్నీ ఇలా రెడీ చేసి పెట్టుకున్న తర్వాత ఇప్పుడు స్టవ్ ఆన్ చేసుకొని పాన్ పెట్టుకొని పాన్ కొంచెం వేడైన తర్వాత అందులో ఆయిల్ వేసుకోవాలి. డీప్ ఫ్రైకి తగినంత ఆయిల్ వేసుకొని ఆయిల్ని మరీ మరగనివ్వకుండా కొంచెం సేపు మరగనిచ్చి వెంటనే ఈ పీసెస్ని అందులో వేసుకోవాలి. ఫస్ట్ సిమ్లో పెట్టుకొని 1 నిమిషం వరకు ఫ్రై చేసుకోవాలి. 1 నిమిషం తర్వాత హై ఫ్లేమ్లో పెట్టి ఫ్రై చేసుకోవాలి. ఫస్టే హై ఫ్లేమ్లో పెట్టి ఆయిల్ బాగా కాగబెట్టి వేస్తే అవి విడిపోతాయి. అందుకే ఫస్ట్ సిమ్లో పెట్టుకొని 1 నిమిషం ఫ్రై చేసుకొని ఆ తర్వాత హై ఫ్లేమ్లోకి చేసుకోవాలి. కొంచెం ఎర్రగా అవ్వగానే తీసేయకూడదండి. మంచి బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. అప్పుడే క్రిస్పీగా చాలా బాగుంటాయి. ఇలా ఈ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. అంతే అండి, శంకరపాళీలు రెడీ అయిపోయాయి. ఇవి చేసుకున్న హాఫ్ అన్ అవర్ 1 అవర్ తర్వాత తింటే మంచిగా క్రిస్పీగా ఉంటాయి. ఈ స్వీట్ రెసిపీ మీకు నచ్చితే మీ ఫ్రెండ్స్తో ఫ్యామిలీతో షేర్ చేయండి. వీడియోని లైక్ చేయండి. అలానే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.